लगाना मुझे नहीं था ठाई लटों तं या नुएची लीने लाने का मालू युद्धा लची लता के गालों का ले चमियों का ना लोगों के दवा जोगों के दवा भोगों के दवा पामे आमा लोगावुआ कादे थोड़ा डायो लोगानो लोगों के दवा मचे ने तकामुसा तो किंतु देवुदली दिमितासु लगायु मांबो शोइडा थोसबो मांबो शों थोसबो लगायु कैसों ना शों डाने कामु ने कागुआ देवे तो सतिया नदी मारांदो नो लगाये मने मामा बहु टाइम भी तो सकते ना ओ ले नबाता लुई नीला तो नमकों में भी ना तो तो में भी दिले दिखले ले प्यार ने ये को ये क्लेम प्यार बावाई ओ मजाना दिया चाया युई लगा ले पे आऊं बोले ले प्लगो ले बात आना लुई लो मैं याने चाय या युई बाद कोगा बाद चाय मले को चाय डागो को युई जब बाद चाने ले बाद आना लुई नहीं ला मैं ओए ठोंडे ता ना पिया चाय लू ना पिया सासा मैं पिया ना चाय ओ भाजन लुनि लाभुनाथी
ตองค์ค่ะคือโลกได้จริงๆตีเอาไว้ส่วนนะแกเปียตองค์ค่ะแกเปียไว้ตีชะคูบ้าอุโลไว้แล้วเนาะอะนะเวลาจังกะสังนอตะวะลองท้าเวเวปะติแลบาเวหิพุทธานุตตะเตยบาวนานะมนุฏฐะรัง
भावना नमजने तमता प्यावन्या ओवेदा मेली चीतनो बौद्धा नुदते भजने नौद्रावेदा चैकोदा कमोला वेदा चैकोदा कोवेदा प्यावन्या नो अनुदलामुए वेदा अगिताव अप्लिताव सबोलमे तमता भावना दया म्यूले से दे मा प्यागो गो पंपं दादा पुआम्या दे को दे बुद्धा नुदरी भावना गो अनुदरा अम्या सम कुदुवे इमादे दे भावो ये दवा भाजे दे जगसाग लो को दाना ना दंदे कमो दे वो पुरे ये दती मनादं मनादा लता बता बता ओवेदा सबाता लगी वासपियो लगी वालपानो पुरे ये तंदी लोवेदा डाबाए के देलो प्यागो गो पंपंता डा पाम्या बीडो ने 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 पोगोडे हमी भी ऐसे दे मां कांदलो ऐसंडा म्यादलो ऐसंडा हुदा म्यादुए को पुराये इतनी पिसोला ले में हबाज़ हनोज़ खोज़ डा हकमोज़ खो ए आ जाए बोलू टकाले ले हबाता हता पियो ओल बाना डबाइंगे लो टकाले हो प्यागोंगो अम्यंतं पाम्या आधोले दे पोगोडे मेमी ऐसे दे मालू इंसान दा सही अल्लुरो सही लोलाजे का बाले काम्या दे मंगने लोलाजे भी बेसुए ऐसा प्यागोंगो ठंगा ठंगा पुआनो पीसो नहीं ले में भाजन ले सदा भगवान इंद्रिया दम्मा या तादिरी काम्मा भयादा मिबो चालिने सोनी बिवा दमुंदो म्यास वाबिया ये सिद्धों दे मा बाड़े को लूडे बाड़े को लूडे लू सिद्धे मा अच्छे अच्छे चंलाई डाने ऐ लू अच्छे को लू लू पिलाने ऐ लू लू पिलाने चाहे सागलो ना ले अताबो बादा वे सब बादा ले अताबो इ ओरां नम्बे चाहे वो दूर अवे सब बादा ले प्लोनों लती कांगे प्लोनों के डाबाइन लो तकाले चावो ने तो बादा सब बादा ले अगी वा बादा इ डाबाइन चाहे वो दूर हमार नावे ना चाहे खो हमार बावे चाहे छो तकाले हो अयो कुना कुना ले डालो ता दे चाहे खोट डाले ना छोटे काले मैं बादा ना बादा ले पो बाजे मावे ना चाहे खो मावे जो ले बादा बना नी ना मैं केहो मगे ना ठीक दे वाली चीज़ अधिक प्लाटवा ना प्लेव पाए मैं यार काले ना सबादा ना बादा सबादा मुंगला सबादा डाबे चाहे बोलू हबान ना वे चाहे खो अलोसंदा पिवाचे माने सुई प्यागों लोगो नाना पुआ म्या म्या पुआ म्या बोलूने अनामलोती आदम लोटे गाने हो नहीं दमो अदमो साउबो तमाविपाकी नो अदमो निरयाने ती दमो पापी ती तुगदे हुना तैयार ना मेले पीड़ा ना काबलूले जयायुद प्लाना वेथों में बुद्धि ले बाधा ना लुइनी ना वो लोग याने तगारे नहीं बाधा चिनाले बाधा लिपां मैं बाधा लिपां बाहो दिया ओली अथवा वो लोग नहि दमो अदमो सा उबो दमा विपागिनो अदमो निरयने दि दमो पापी दि तुकदे
Bhagavā yadamya uchitādo Dhammo dhamma lukha de kudu te yadviha Adhammo adhamma lukha de kudu te yadviha Dhammo dhamma lukha de kudu te yadilaka Adhammo sa adhamma lukha de kudu te yadilaka Dhamma vipakino Upa dhamma adhamma lukha de deyana paduti Dhamma vipakino Tumya so acho peje shide sudana hi honti Meluni ne mama phina yabu Lagama dhamma sude deyatakhu ya adhamma sude deyatakhu Deyatam yu shide dhamma ye adhamma ye Pane bale Dhamma ne adhamma Dhamma deya ne adhamma deya ne myuma Acho pere akhama Tuye la sudo matu Lukha kodayo ove da dhamma thono labai adhamma thono labai Thove bai le Thoni me na lave da dhamma vipagi na la philanda acho na da Mamma mola dhamma ni volo dhamma ba volo dhano nahi hondi ovi da namna ilo Thoni blana nagade philanda acho ho bado e malava dhano Dhamma deya ne adhamma deya namyo ma Acho mere akha jara velo ni ne ma matu ne ma vode Upa dhamma vipagi na Adhamma nirayane ti Adhamma adhamma kode deya sudaka Nirayane ti apengayetu pusambide Adhamma bhajane adhamma kovida sade bhatho de nao Nirayane ti tau langhala apengayetu Dhammo dhamma so dhatiya gado Tukade kaumvade mjivade so dhe Tukdi bhubhavadu papiti yau siddha babi Dhammo bhajane thogi sabotho de na udo Tukade lachyagi vaklacha shubhokla uno papiti Tauju weha kelo Adhamma nireya niti Adhamma sudhamma kande niya Pupide, pusambide Dhamma babidi tukade Dhamma sudhate ya jada kande niya Tu pusambibade Bhata bhando nusa ee Tekali ho Tanibhyo yitaya ne mataya bho Dhamma ne adhamma sudha taya ne mataya Kudu ne agudu Bane bale? Kudu ne agudu Taya ne mataya Pali ludo dhamma ne adhamma Dhamma sudha bale adhamma sudha bale Adhamma sudha taya bho mataya bho Dhamma sudha taya bho Teya sudha bale, teya sudha kudu bho, ma teya sudha akudu bho. Bhaula. Adhano chale, chiko cha dhamma na machino le, mecha bho. Machino le? Mecha bho, mecha bho, mayane. Adhamma na machino le, mecha de ba, mecha rgi wa. Mae. Adhano cha muna naga muna naga kwa te, ho da chakha no. Hama sa ha kao sa ge sa ma la ba no. Mekiran dhamma pandhako amelila adhamma pandhako ahabhajyota Mayane Nisi nisi laudi de laudiha Dhamma kode laudi gabe mjanidala adhamma kode laudi gabe mjanidala Dhamma bhoi kudu so de laudi gabe mjanidala Akudu so de laudi gabe mjanidala Adhaku aku sinza buludi Melula Kukuku dwe kumileba Nisi ato alaubeha Kudu dabe ngaye dabeitha
ลูกพี่ชื่อเลอเปยวาอนาสขะอัจจาสมุกุณิกาวะมานะเลโบละเจกะสะละยุอัจจาหุบโลไทดออเปกุชูอนาตกะเดละวะละบานะดิเนปลอลายามะเอีย ฮะนี่น้องอะไรอ่ะโอ้ยน้ำมันดีนี่เปล่าลายออกมาเอ๋ยยืดยืดต้องบูรณาการเลยน้ำมันอ่อนน้ำมันปอดแต่เรื่องมันนี่น้ำมันไม่เอานั่นที่ครัวน้องข้าไม่ยากยากแต่เราต้องข้าอ่อนเลยเลยฮะแล้วบัวน้าเคยว่าที่น้ำมันปอดทำไว้เออแกน่าจะสูจิเมกุกุกุด้วย ก็ไม่เลวบ้างไปยาลุสุเลตันตุดาไหมเราลุสุเลตันตุดาไหมเจ้าเบี้ยไม่รู้พี่เนี่ยเชียงไก่หรือล่ะโอ้เชียงไก่หรือเนี่ยเชียงไก่นั่นเลตันตุดาไหมบ้ามาไม่ใช่ก็ด้วยนั่นเนี่ยตันเจ็บไปแล้วอาดามาเชียงเจ้าบ้างไหม เออมาไปเยอะเสียกูกูกูด้วยกูเมลีบาเนสเซอาโตอัลลอฮ์เบฮะกุโซเดเบงเยเดเบย์ซาลูกพี่เชลเลโอ อเปยวานครเต็มบีกว่ากูสวยไหมเนาะกูกูกูด้วยกูไม่เลวบ้างนิสัยอาเธออโลเบฮานิสัยอาเธออโลเบฮากูจะเป็นไงเดบิดา โลกเชียวเลอเปยวาโซโซเลมาบ้าบ้านอนแม่ไม่ใช่ใช่ เจตยาสาจะละตรัสมาสู้จริงวุแกเปียงลงมาบ้าเพลือลุสุบิไหมนักเข้าไปเนาะอดาสขะอังจาสมุกุณิกาวะมานะเลโบกุณิกาวะมานะเลโบและเจกะสะสะละโย อาจารย์ฮอบโลไทยดอกเป็นกุชูอดาสกะอองจาสมุกุณิกาวะมานะเลโบและเจกะสะสะเลโยอาจารย์ เป็นกูชูเอ๊ะจังอยู่นี่อ๋อมาลุเลเปียห่อใบ มาเล็บเราบ่ายแกมาเล็บปากเงี้ยเราเสียเจ้ากวนนะเจ้ากวนเนาะเสมอในเจ้ากวนเราหลายหลายตอนนี้แกทำดีกว่าเนาะแกได้ส่วนที่กบยาตะไบโซนีอยู่เนี่ยไปเฉยๆก็ไม่พิมพ์สูดเอาเนาะอันนั้นเสียยี่อะไร
phôi cho là đã lệ quê gì là ngà lệ ca mà ca thì coi ya đó lệ tất cả số lô mấy đã nè phôi anh nào cũng biết nó ai là ở đây mấy cái chỉ lại bỏ cô tui cô mi lì bà nế sen a thâu a lâu về ha a lâu ra đó chế chế đó âm nhạc gì bỏ đi đi anh nè nế sa đà ga đó nằm yêu bỏ đà mạ a lâu nè a đà mạ a lâu bà lâu nè cô dù a lâu nè a cô dù a lâu bỏ mà hậu là ai đi cô dù a lâu nè a cô dù a lâu nằm yêu đêm mà mô lê lại đà nè tri tha chi lại pi đó mô châu lô ai ya wen ga ni ma sa ye bian pi đó châu lại ba lo ya mle sa ye yang ne sa de de ya sa ye ma châu ya mu la e sa ye châu ma a mya a sâu ti nai de le mô la a ra lu bwa ma le be ta ni ta a lo lo da sa ye yang ne sa de te ya lo be ดุตะโมทาเลยเนาะมะยานะตะกะเตเนี่ยเลนนี่เลนนี่เนาะสะเรสะปองเนาะเนาะตะกะมุตะกะกวาเตตะแตนเนาะยูตะมะยาเยยูเลนนี่ยูเมสะบงอาสะเตปาเนาะตะแตนตะแตนเตวะละเกกะลังข้อเนาะละเวดาสะยีเนาะมะโกวะเนาะทีจี้ยูอะเนาะทีสมุยูอะเนาะทีมะยาเนี่ย bác chị yêu em thì lên đi mấy sâm bông hoa mấy sâm đẹp hoa hoa mấy á em mấy sâm bông hoa đồ lòng ta mà mấy sâm đẹp hoa đồ nó lâu đã lòng ta bì mà nè sâm đẹp hoa nó mấy chá lòng hoa lần lá lạ khó mấy á thì các bạn có quên là thì ôi lần đi lần đi thì cho á khuyên lòng lại kê án kê án cho á khuyên lòng lại lộ á cố đi đi á đấy được á lòng cho cho tu ông anh nghe cái bài cho yêu ông đã sẽ cả ông già sớm mua con đi ra và mà nó lệ bố sớm mua nó mới chia yêu ta mày anh này mà chia yêu cái cha ta lấy chế cả tớ sợ lấy yêu cả tớ sẽ bố nó là chế vô lo lấy sẽ đem ba sợ nó lấy yêu là ta á thế thế rồi mấy chỉ phong thì còn nó bá khai à lì bá lôi à phu mấy để bá khai luôn ta còn nó khai như nia bá chú ta ấy bá mấy à để bá chú ta để bá chéo ta cái nào để bá tiêu ta để bá ai ta này vừa này thôi ta bảo là được có được lo ba đi ở kia nó đó ta đi ở kia nó mồ ha đi ở kia nó thì cả thì mấy sẽ để bá nào mình sẽ nói lại mình sẽ bảo sẽ để bá ta ta lo vậy này cảm ơn ông bảo là mà mấy anh thì mấy qua để tôi ta ghi ô và ôi là bà ấy nói chưa mấy mà để xem là cái nào à không mấy anh lấy cái đấy có sẽ pe pe po po mấy tôi là cái mà mấy anh ta để bà ấy nuôi để bà ấy nói bà mấy để ấy nói để cái mấy anh ta sử bộ ở lớp họ mà nói cho bảo ô bà đau quá sao bà nói bà ấy nói cảm ơn cha có bà ấy nói cảm ơn á làm bảo mà mấy có bà ấy nói cái sẽ bộ ở nó đi như nào chế bơ ô à, chế đẹp bao ai à, cháu vừa chế bơ ô thì mình ô là chéo lo, chế đẹp bao nào ô, lấy yêu mày à, cháu vừa nói là chế có ta sợ lấy yêu, cha hậu lo thay nợ bê cố chu, cha hậu lo tất cả đấy, không thay nợ bê, hình như mà ni cha thế ô, chế bơ ý lấy yêu mà chế đẹp bao ý á được không thay nợ bê á. Thế thế nào bê bà nó hâm ní cha hâm ní đẻ nó ai yên ní đẻ nó ơ nó hờ hờ dạ cội mấy à ơ nó ra bồ tát cả đấy hờ ô chế yếu hờ ô lòng ô lòng họ a rồi đó mấy ô lòng ô lòng cái ô lòng nó ôi bồ tát lệ hả ô clon để lo lẽ clon ra mà để lo lẽ ô clon ho clon clon thầm máu nó cứ như vậy nó chắc coi clon thầm máu đi ở clon đi ở anh là cái ba má tôi mới ai chưa mới chết à anh là cái gì ở nơi đó ô clon mấy anh này ô thế này luôn chắc bao kia nó mới xíu bao kia nó mới ô clon nhá nó
อ๋อเลยนี่เราจะบอกแกนะไม่ใช่บอกแกนะไม่อ้อมกล่องอย่างน้องเออน้องอ้อมกล่องอ้อมกล่องน้องด่าน้องโอ้ทุนนี้นะเออเราจะบอกให้อ้อมกล่องอ้อมกล่องไปน้องตัวเราจ้าอยู่ประมาณนั้นเลยมาเฮ้อจะกันเลยเหรออากูตัวก็มีอายุพิวพิโดกูตัวก็โดนเนเน่เล็กเบลเล็กใหญ่เลยสุย ลูกบอกว่าลูกพี่อาดาเชื่อบิดาเอ็ดาเป็นไงยังตัวเปลี่ยนยาวตัวไหนเนี่ยแต่ยังกูกูด้วยกูไม่ได้บ้านนี่สิอัดเธอเลิกไปหาตันนี่ตันนี่กูตัวเราอากูตัวเราเนี่ยมีอะไรมากูตัวเราเนี่ยมีอะไรลงมีเอาเอ็ดาตันนี่ท้าบุตรเนี่ยตันนี่สามบุตรเนี่ยเบิดมาเกี่ยงชั่วโมงอัดเราเนี่ยกันเลยโอ้หน้าบ้าโอ้หน้าแต่หน้าเมีย ด้านไอ้มันนี่นะกูต้องเล่าเสียเอาชีเอล่ะไอ้มันนี่นะชีเดแต่ที่ชีเดบอกว่าที่ยังชีเดบอกว่าตอนนั้นชีเดบอกว่าไม่ได้เนี่ยเดชีเดบอกว่าไอ้มันนี่เป็นแม่ลูกกูตัวเดียดด้วยมีอายุพิเศษชีเดไม่ใช่หรอฮะโอเคแต่การเนี่ยชุดที่ยาเอออ๋อไม่ใช่แต่ตาเอออ๋อต้องที่ยาเอออ๋อทำไมตาเอออ๋อดูโอเคดีทำมันนี่จะบอกอ๋อลองอ๋อลับปุ๊บไปเอ็ดกัน เอ้ยอะไรมาจะบอกลูกพี่อะไรกันอะไรลูกพี่อะไรอยู่เออเนาะอิตาลีอ่ะเนาะอัลลอฮ์บอกจะเนาะไอ้มาไม่อิตาลีอ่ะเนาะอัลลอฮ์บอกเราจะการอะไรอิตาลีอ่ะวะเนาะจะบอกว่าท้องฟูลูสุดก็อุดาวลูยูจะเล่จะที่อุดาวชั่วโมงไปนั่นตัวจะการเลยเฮ้ยอิตาลีอ่ะเนาะจะบอกโอ้โหเขาถ่ายแล้วเปล่าไม่เนาะเออเราหาปฏิยาไปนั่นตัวแค่นั้นเนี่ยโมดาเลียดานเนี่ย ไอ้อะไรเนี่ยท้าบิดาเนี่ยกามาบิดาเนี่ยที่บิดากากาลาทำไมยามาพยาชิมาตัวบิดาพยาตัวเนี่ยเป็นลูดาบิดาเนี่ยพยาสิมิเดปุซาบิดาเนี่ยพยาชิโกเมมิดาฟามิดยามอาตเมสุยเอลากุตุลาอากุตุลา ไอ้นี่กูตัวไอ้ชีเดลูได้ยังไงลูรู้ไม่เอาล่ะไปสั่งคนละไม่เข้าหูน้องตาดีกันกันลูใจไม่ยอมแพ้ไม่ได้แต่พี่ก็เดินบ้านเราใจแต่มาบุใจมีแต่มาบุใจที่เมียเน่แต่บ้านใจไม่ตาปุ๊บว่าชีน้องก็มอดท้ออันนั้นไม่ใช่เบอร์อันนี้เดบ้าอันนั้นไงโอ้น้องมันนี่กูอะไรน้องไม่เอา เราไปช่างไปเบียร์ลานอไปอย่างเนี่ยน้ำมีแต่ตันนี่ก็เบียร์ชิโกเบียร์สาวบุตรสาวบุตรเล่าไก่มีแต่ตันนี่ก็เล่าตัวเล่าเดี๋ยวสุจาวาสุยานีเบียร์ยาเด็กกามายิโมชูเบียร์ที่มีสาวบีเด็กกามาเอกิเลมาโอ้งานดีเนี่ยตันนี่ก็สาวนิมุสเล่าเด็กก็เล่าอย่าด่าเป็นมามี ได้ไม่สาวนี่เล่าเด็กเล่าเนี่ยด่าด่าตอนนี้ต้องมีเด็กสาวด้วยเลยบ้านเนี่ยกูสาวด้วยเลยบ้านเนี่ยตอนเดียร์ยาเราไม่ปามยังบูได้ยังตอนเดียร์ปาตัวไหนเด็กกูตัวเราก็เปลี่ยนวิดอตะขาลงมาพี่แม่จะวิดอไม่เข้ามาพยายามวิดอชิโกไหมไม่ได้เลยเด็กปามยังไม่ได้ยังมาเนี่ยอัดเทอมเองสุดากูตัวตะขาเปลี่ยนวิดอยาเปลี่ยนเลยไม่เอาละ แต่นี่เราเลิกกันแล้วไม่อยากได้กันเลยเอ้ไปบ่บ่ซ้ำๆยาเลิกกันแล้วก็จะเอาไม่เอาที่เดียวโอ้ก็จะเต็มที่เราไม่พูดเราเลิกกันเพราะอาเกี่ยวกับเขาไปอีกการเดียวกันเนี่ยหากเขาเนี่ยจีเดทุ่งเด็กไอ้เด็กเขาเด็กลูกเด็กชายเดี๋ยวเราบ้านเราไม่พยายามแค่ที่นั่งไปเอ้พยายามแค่ที่ไม่ไปอ่ะเลิกกันทำอะไรอย่างเนี่ยเติมมาเติมมาแต่พวกเราคุยชีเด็กไอ้เติมสามเอ็ดเติมน้องบอกกี่ตัวก็มาแล้ว ต้องฆ่าที่มันเติมว่าถ้าพยาบาลเราคุยจะเติมต้องฆ่าที่บอกกี่ตัวสิเนาะไม่ต้องฆ่าแต่พูดได้พยาบาลได้หรืออะไรต้องฆ่ายังไงเจ้าลูกเล็กก็พยาบาลเติมว่าในร้อนจะโอ้ได้ไหมเกิดอะไรกันเนี่ยฮันเนียจีฮัตเซอร์ไงไม่ยันเนี่ยเติมยาวจะไม่จีเด็กจานเนาะอุบลีมาลูกโอ้ไม่เติมร้านนั่นดีแต่ชุนนี่ แล้วเราต้องตัดหรอแล้วเราต้องเลิกเราต้องเลิกเราต้องก็เราต้องตัดกันยังไงเราต้องการเลยไม่เออน่าจะมาพยายามแค่ที่น้ำไม่จีไม่เอไม่ทอไม่เอไม่เกยไม่เอไม่ใช่ไม่เอไม่ลบปากลูไม่เอ
ลีลาทาเปียตุอีเกโกลีคลาวไดเอลีเวยาบอพ่อลีกากอมมาวอคูยะกะซาบาลีลบักโลติชาลบักโลติกาเดลบักโลตินลิท้องอีตีตุนเนียจะจะบอลอเมอุลบักโลนอชะตอชะเตอุปะไดฮอเนออเดใจอายุนมวยติเดทออายุนจะบอมะเกียนละปอ ลานาดีมะลิท้องละบักโลชาละบานาแมมะลิท้องอะคุจะบงนออะตออชีโดชีเดชาเดมอชาก็ละมะเอียเออเนาะตะกะจะท้องไหนเอาละว่าละบักโลนี่ตะกะแต่หมาตะไตละเสร็จแล้วหอหมาตะไตจนแล้วแหละมอนเนก็มึกีละกะมอนเนหลอดิโอละพ่ออย่าเลยตะกะมุสาอะยาลีฉิบแลละไหนนี่ไหนบ่ได้ดอก ပါကျတဲ့သူတဲ့အေကေကိုလီပေါ်လီပြာလီပေါ်လီခူလီထောကလာတို့တော့လောပတ်ကလို့လောပတ်ကလို့ဆောက်လိုက်မယ။ယောအယွရီလီချစ်ဘလေးဝဒါတို့အယွမောင်းနေစေလို့ဟဲ့။မာနာအသာနာဒီအယွရမသိနိုင်သေးဘူးလေ။ယောမောင်းနေမလို့သိပါသေးလဲ။လောပတ်မှာကောက်လက်ခဲ့တယ်သူ။မေးကျွမ်းအောင်လည်းတိုင်းသာပရုဒ်တကားတယ်။ แม่ตุ้ยตัวไม่ใช่หน่อยมันน่ะเลอะสิอ่ะโดนได้แล้วอธิเทวนาตะกามุตะกาควะเตอตุเตอเพลเตดาวิดาแลลောปะกลุโกเลกะมอทอสิเกโกลิคลาวไดเอลิเวยาโบมะเนี่ย พอลีกามาเปวคอยะกะซาบาลีลบักลูตัวลบักลูจะไปอ่ะไปหรอลบักลูจะอ๋อลูกเลยเนาะไปอ่ะเนี่ยเออเราไม่มองเลยก็อันนี้กามุสามโหรกันเนาะมองเลยเราจะแต่งอุตส่าห์นั่นเราจะการเลยหรอเอาไว้ที่ข้างในมันติดมันเทียนเราตา ที่นาตาจีเอ๋อมะยะเอ้อที่นาตีดาเวตกาเตสบออายุละปะบาอะคูจนอฮะเอ๋อลบะกลูหะบาอะคูลบะกลูยะโอ้ฮะเซลบะกลูเวเอ๋อเอาไว้ที่ฮะเอ๋อเอาไว้ที่ยาตายาเอ้อนะเอ๋อบะไซยะพอพ่อยูโกนี่ดิโกนะดินะบาไกทองละยะอ้อยูมะนะเอ๋อยะน้องมายาจัมโบ ในเอเยหัวใจผ่าในยุคีกระทั่งอดใจในยุคเลยอยู่เมื่อไรกันทำไมแล้วอธิบัติเอาคุณชนะเลยบัติเอาคุณลบปากลูอันนั้นก็เดี๋ยวบ้ากูลบปากลูเนาะเอาไว้เนาะสวยไม่ยอมลบปากลูอย่างลานาที่สวยแต่เราบ้าเช่นเดียร์เลยเอ๋อไม่เอาไว้เปิดมาหนีเนาะไม่เลยไม่ยังเจ้าหน้ามาถูช่องมาถูล้อเด็กจี ก็น่าก็น่าน่าตะการเลยจีเลยเยาว์น้องท้องท้องนี่อ่อนช้าท้องน้องแข็งใช่หรือน่ะเฮ้ยอย่าอ้อเล่นนะอ้อยอย่าอ้อชิวว่าน้ำเลี้ยงกี่ลูกเต็งกล่าวว่ากล่าวมีมาอ้อยอ๋อท้องแข็งเลยนี่เราปักลูกไว้ตะการเลยเออน่าจะหมดน้องหามาตะแต่ตะการเลยหอหาตะแต่อ้อน้องหันลมหัวฮัลลีเลยเราปักลูกที่เนี้ยจะจะบ่ลงไว้ แกลีดองละบักโลลีพี่ละบักโลลีบาละบักโลตะกาเดหันโนหะละบาอ้ายจะนำไปเราจะนำมาบาอ้ายไปอ้ายผุนละเมื่อไงให้จูละเฮ้ยเชียจำวันละหันโนนาชูบ้าจานันที่อ๋อมาชูบ้าไปได้เลยอ๋อนาสักข้าอ๋อจะสมุกุนีกาวมานอเลบุและเจกาตาสันเลยอยู่จ้าหุบโลไทยโดเปกุชูอันนั้นพี่น้องก็จะแต่งไว้อ่ะ จุนอพงจะหอนูน้องชูบ้าทองมาเนี่ยมาบ้าขอละเมียนองกาบ้าตีขอเมียนล้อที่ชาบ่มาได้ข้าตียาลองตาสังกาขี้สวีหบ้ามาจุนอแกใช่ยะอันนูน้องชูบ้าจะน้องเลยชูบ้าทองยะน้อง
ชุบบ้านก็โจ้เกเจ้าก็ตะกาเกลอติก็หมอสิฉบอติก็เหนียวสิกี้อ่ะกี้อ่ะไม่ได้มาไปเนาะตัวคุยกันเลยเต็มเลยเนี่ยมามาละบ้านเนาะป่ะมวยเจ้าน่ะดิชุนะเตยอ่ะชุนะปลอดาเนาะเนี่ยไม่ชุนะตัวชุบบ้านนี้ได้มวยป้าต้องเข้าเนาะโหเตยอ่ะหมอสิตีไม่หมอครับเท่านี้เนาะป่ะ เวลาตัวมาขี้ตะกาบ้าชุบบ้าเถอะนี่ละบ้าละบ้าไม่เอ้ยแม่อ่ะไอ้เหี้ยชุบบ้าแกชุบนะแล้วเขาเอามาชุบบ้าเถอะที่หนูอ่านนี่นี่ตัวแม่ทำมาว่าสาวน้องกันเนี่ยนิ่งเงี้ยแต่เงี้ยเนื้อก็จะเคยเคยไม่แม่ชุบบ้าเถอะน้องหนูมาแหวนแล้วมาแก่แล้วอ่านนี่นี่บ้าอีไปแล้วตัวตะกาเลยเหรอเล็กโชว์เลยที่หนูเนาะถ้าทำมาว่าสาวหนูอีขี้ดูชุบบ้าเถอะที่บ้ามาอีขี้อ่ะไม่ แต่การจะทำว่าเพื่อไอ้เงาตาที่ดาวเพื่อดาวเราไม่ยันเลยแล้วก็การลุกคลานการลุกอันดูเกี่ยมันเซนล้านเอาไว้ดั่งมันเหนือเราจะมันเหนือเราไว้เออเราต้องการที่จะคุยไม่หอจะคุยโอ้น้องไงโอ้ลูเดือดร้อนของเราต้องการทำไมอันเนี้ยเออเราจะมาต้องการเลยฮัมบ้าอ้อจ้าเราอยู่ตาแต่นี่กูกู้ตัวเนี่ยอากูตัวกูเชยพี่เราจีไรอากูตัวกูอันลิตามาลากูตัวกูอันลิตามาลา เนี่ยเจนเนี่ยเจนก็กลัวเปลี่ยนไปเด้อซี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 ลงไม่สวยเด้อไอ้ดาวกูตัวเด็ดตัวว่าอ่อนตีไหนเนี่ยเล่าไหนเนี่ยฮับบาสมัวตาเด็กอะไรฮะแต่จะมาเมียซาเบียงก็กูตัวสุดเด่นลังกาเด่นละอากูตัวสุดเด่นลังกาเด่นละแกสุจิเมอากูตัวตาอยู่ตัวมาตายาเป็นลัง อากุโตนาอากุโตนาปิโยตุมาตายาอเปลังสุจิเมอากุโตนาปิโยตุมาตายาอเปลังอากุโตนาปิโยตุมาตายาอเปลัง เอ็มมาสเดบ้าฮัลโหลกันเนาะอพยพตานะมาแทงเลยก็เลยฉบับใหม่กันนะตะการเดฉบับเนาะจิจิวัฒนาโอ้ยไม่นวัฒนาละโอ้ยฉบับว่าที่อพยพมาฉบับที่ในยูนีอ่ะตะการไม่นั่นมันล้อตาเนาะเออฉบับไม่ตียาชาพลุล้อยาลิบอยะมามอมาอะไรกันเนี่ย วันไหนก็ตะวันอ๋อเลยฮัลโหลแทนไปเจอกี้มันเราจะน่าเจ็บเตียบไปอ๋อลูกพระตะวันมาลีชุนาเตียบไปดูบาลีกิตูดาเราตะการพระอิติยาพระโลอ๋อโกดีเลยบาลีตูดาเนาะตะวันไปน้องตัวหลังหัวช้ามาเราเนี่ยโอดิเกียโอดิเกียฮาวาคุมุลาตันเนี่ยเปียวเยอะ เออนั่นก็ได้เจ้าอยู่บ้านเช่นเดียกันนั่งกันนอนบ้านมาบุกดีวัฒนาโอเอตกาเลยกันนั่งกันนอนมาบุกนอนมาบุกมองน้องแม่นี่สบู่ฟ้ามองมือแม่ป้ามองตามองหนาเราตะการเมื่อไม่ยานะอ๋อมามาบุกดูอ๋อแต่เมื่อตะการเมื่อเนี่ยก็ชอบน้องดูคุยน้องก็ตีน้องดูคุยน้องไม่ข้าตะการเนี่ยก็ตีน้องใจมันเลยใจดาสาวเนี่ยก็ชอบน้องอาทิตย์ ไม่ไอ้ตัวโอ้ยกระชอบกระชอบผ่าดูเยอะเลยไหมเหรอกระชอบตุ้ดติ้วกระชอบผู้กระชอบผู้มันอะไรก็พอได้ดาท่าท้อมือใช่ปีอุปีดีที่โอ้ยดีหรอฮะชอบอะไรดูมันเลยได้กาบดาจูอาเชนเออเชนว่าที่กระชอบโอ้ยมือไม่แล้วนั่นที่อากงปีก็แล้วแต่กาแต่อากงกี่มาแล้วเหรอ จุนอับบานเราที่บ้านตัวบัวตานี่ยังเนี่ยพี่มาแล้วไม่ยันเนี่ยไอ้ยังฮักบุญอะไรพี่ตาบัวเด็กกันแต่ปานดูที่แม่เกม้าเด็กเจ๊กสักหลงหรอไม่เบิ้มมาเบิ้มเลยเบิ้มน้องต้องเข้าปานปานละปานปานลูดูเอตียาโฮต้องเข้าแต่มากระดิกาปานปานลูดูลูดูน้องกระช่องไม่ยันเนาะเธอไม่เห็นเขาเนี่ยเราเนาะลูดเดือดร้อนเขา กระช่างไอ้ปามาบ่นอมาซีมาจีมาดูกระช่างละบาดเลยแม่บ่เปี้ยวโฉ่แกน้องไอ้เลยไม่ยันเนี่ยเออน้องจำบ่ได้กันน้องเจ้าอยู่ว่า
อวิสสาโกวิดาสไคโนกะไบทังอัตตะเทวังตะนาลิปยาโกวิดาถออไคโนละตะบะนะมีมะมองตุนอมาบิอออตัยบิอจักกะบะหะตะนะเมอวิสสาหอรีเอหะปะเดอรีอวิสสากะไบวะนะอรีหะปะเดออวิสสากะไบสิโลกาวนาโกมะกาวโหลตีเนดาอวิสสา มะก้าวนาโกรอก้าวเนโลตีเนตากะบาเลอวิสสามะยะนะละกะเจ้าพะชุนนาทนเลกออวิสสาละดูนออละตันหะตาวะนะกะเนดีดันดีดันดันหลอดะกะทุช้องปะไอ้ย่อมะยะอะนะเจ้าวะนะบาจอนตาเอ้ยละอากุตุเตยะเนโกเวอเมนะปิ่วปิ่ดอเนเดปะกุเนจะดอ นิรยันนิติตวาเดกะอเปลิบะตุตะบะบะตวายะเปอมัสสิเนบาละลุอไถกอนอเลอเปพะตานะมะบะทันตะกะเลยหอดายาหะกุตุตาปิฏุมะตวายะอเปลันอเปลิบะมะตะมะทันวะตะเตยะมะออนองกะสาโอ้ยอ่ะเน แม่เล่นเล่นน่ะเล่นเอาขอร้องแม่ถ่ายว่าตาเอาหน่อยให้ตะกะแม่เล่นน่ะเล่นน่ะอ้ามาไอ้ระกะนี่ออเน่เลยก็จะเกยๆผาใต้ผาใต้ผาไม่ดีกี่อย่างเนี่ยผาใต้ออน่ะไม่ดีบ่เอาเลยเฮียเนี่ยเออน่ะตะกะตะวันเลยเลยอะหลอมมาบ่กะเนาะกระชุกกระช่องเนี่ยละปาวะไกลน่ะบ่ละตะบลาตะกะน่าอยู่อ่ะเนาะพ่อซาโลเฮ้ๆเปกลูมะก็เฮ้อน่ะเว้ย ไม่อ่ะอ๋อเอาไว้ตัวแม่ใจปูยอดเนาะอ๋อนาดาแล้วดาแล้วปูยอดดาไข่อ่ะละดาละแท้เชตะกะเนี่ยนั่นรออ่ะกาละเชเนาะบ่ละบ่ยะมาเอ้ยอ่ะฉะละปานเนาะอวยเกพลุพึกกล่องลูกว่าพลุโทนะเตยอ่ะเอ้ยว่าพลุเชลูกโทอ่ะลูกโทจะฉะปลอกปลอกนะเตยอ่ะเอ้ยกะน่ะจะบ่จะนำมาเว้ยอวยเกลอ ตอนที่อ่ะเฮ้ดิเกลงไว้ได้อ่ะปัวทุบอ่ะเอออะไรจะว่าได้กันเนี่ยอนาคตช่องเนี่ยเอปาเนาะใจว่าได้กันเนี่ยแกหมาบ่ละบ่เนาะนี่อ้ามาอย่างเนี่ยนี่ฉันเอาอะไรนี่ฉันได้มาอ้าเมษดานะหลุดตันตระวะนี่ก็ไม่เหลียวเสียได้ยุทธเสียได้ ตั้งเสียดีกว่าเป็นดูเนี่ยปกติดานะกุตุมาพี่บุพยาหัวหน้าสมัติที่เราเล่นสมบูรณ์ละมาบุตรยาแกเราสมบูรณ์เองนี่สมบูรณ์เนาะจีเจ้าเลยกันแล้วกันแล้วเราบุญละบุญเนาะถูกล้อตะกาเดเล่ติชินิชิโอเดกระช่องหัวตาตาเราเนาะอู้ว่าป่าได้หรอ เออเนาะอะไรเลยชีโอเคได้กันอะไรเลยชีนมาเตียไปมันนี่เอ้าสายไม่อันนั้นเลยฉันบอกอภิธรรมให้อยู่ใจบุตรไม่อันนี้เออเราจะมากระช่องชาได้แล้วบ้านตะการเลือดเตียไปเขามาเจอไว้อะเจอไว้เออไอ้ลาลเมตการนี่แต่ว่ามันแต่งกิจแต่เพราะแข่งจู่แต่อ๋อซาลูกแต่ว่าลูกมันเนี่ยอ้าเต๋อ เจ้ามันก็ชอบน้องพูดกับแม่เนี่ยก็น้องพูดท้องพูดน้องพูดท้องพูดน้องก็ชอบพูดเนี่ยมีบัวนะอ๋อเออจำบอกเราหัวมันนี่แต่ก้าวแต่กาเลยอ๋อนาดาไปอ่ะแต่ว่าเราเลือกแต่กาเลยแต่งกันนะละแต่งหนุ่ยชี้อย่างน้อยมันได้หนึ่งเดียวก็ช่างมันได้เต็มเดียวเดียวอ๋อเต็มเดียวเดียวอ๋อเราเอาเลยเนาะอืม เออเนาะทวนเลยอะไรหมดต้องเข้าไปเกลือปลาตั้งเมื่อไหร่กันเลยปลาคุยเมื่อไหร่แต่มากรีก้าหัวเตียต้องเข้าไปดูนอนละละใช่ไหมเนี่ยเออเราจะหมดเนาะและอีกนับปานเดอและนับปานเดอีกเนาะไม่ใช่น้องเลยไปไว้สากาใบเฮ ทนได้แล้วเหรอตะกะเจ้าหมดที่มาบ่มาบากันเนาะจ้อยอยู่ที่ตาเนาะอมัชลกีวาสเดบะสะอันสะตวอปาอาได้ใจบ่ดู
เฮยเยยเนยนะซาบะนะอวิสสะไข่ตรงมานะหบาจ้องตาไปแล้วตะกะเลยหอมายาดีอ่ะเอ๊ะอมัยนะตะกะเนี่ยอะมันบ่เว้ยเดอวิสสะเปเปหมันบ่อวิสสะปะเอดุบ่ตีอ่ะตีอ่ะแล้วหมองก้อหมออีอ่ะสิเนาะหมองก้อได้อย่าหลองก้อเพราะอ้อก้อน่ะมันทันน่ะยามเว้ย เออเนาะอบอบนะตะกะเลยหรอถ้าจังเอ็ดอ่ะอกุตุลังอะไดลุ้ยตวายอกุตุลังตวาได้สุเดเนี่ยมาอเปมะหุล่ะอกุตุตะปิตุมาตวายอเปลังแกนัตตะเมสุเมดานะทีลาทีลายุตุมายุตุมาตวายาลุณะลา ดานะทีละดานะทีละปิฏุมาปิฏุมาตวายาลุณะลาสุไลดานะทีละปิฏุมาตวายาลุณะลาดานะทีละ ศีลกุศลเป็นမျိုးแหละမျိုးครับไอ้กุศลน่ะမျိုးပြည့်စုံတဲ့ပုဂ္ဂိုလ်မှာကြတော့လူပြည့်နတ်ပြည့်ရနိုင်တယ်ဝင်ရတကားဒါနတစ်မျိုးတည်းမဟုတ်เนาะသီလပါတွဲရတယ်ဒါနတစ်မျိုးတည်းဟာသူကတောင်းမယူနိုင်ဘူးဒါနတော့ပြုတ်တယ်သူများပြည့်စုံကိုခိုးပြီးတော့ဒါနပြုတ်မယ်ဆိုရင် ดานะสิ้นเจติล่ะสิ้นเจติครับตุนเนี่ยอัตตะตัดพี่တော့ดานะปุ่มเลยဆိုရင်ဟောအဲ့ဒါနာအစင်ကျဲဘူးလားကဲလိန်ညာပြီးတော့ดานะปุ่มเลยဆိုရင်စင်ကျဲဟုတ်မလားစင်ကျဲပါဘုရားကဲသောစာမူယူပြီးတော့ดานะปุ่มเลยဆိုရင်စင်ကျဲဟုတ်မလားစင်ကျဲပါဘုရားဒါကြောင့်ดานะတစ်မျိုးတည်းမရဘူးသီလပါတွဲတဲ့ดานะကိုဘာနဲ့တွဲ ဒါဆိုရင်ဒီကနေ့တွဲလိုက်တဲ့အခါကျတော့ဒါနာပြုတ်တော့မယ်ဆိုရင်မသတ်နဲ့မခိုးနဲ့မလိန်နဲ့မသောနဲ့မဟုတ်လားအဲ့ဒါတွေကင်းမသားလေသီလကုသိုလ်ဆိုတာဖြစ်လာတဲ့အဲ့ဒီသီလကုသိုလ်နဲ့ဒါနာတွဲလိုက်မှကုသိုလ်ဟာအင်အားကောင်းသွားပြီးတော့လူပြည်နတ်ပြည်ပို့နိုင်တယ်ဘုရားနာတကားအမှန်တရားစပုတ်တဲ့သီလစပုတ်တို့မနေရှုဖို့အိရှုဖို့နေခဲ့တဲ့ကားတယ်ဟော มันนี่ชื่อว่าไอ้ชื่อว่าดาญะสะโบละเมลอดิโทนน่ะได้ตะกะมวยบ่าละอะหลอมาบอกว่านะติติยะอะตันตะกะสะโบจึ่งๆจิจิเฉ่ๆปล่องๆอ๋อเสียวลงไปอ่ะเล่ละเฉ่ปล่องอ่ะเนาะอ้าตะกะเลยหอมอนเนก็ว่ากะหนอกะหนอฮัลโหลไปจุกเกยอ่ะตะคั่วเล่บ่ปล่องเนาะแกอ๋อแกอ๋อเปียเนาะตะกะเลยอ๋อเดอ๋อเดมาตีบ่ยาวเน ไปอ่อนเฉยไปอ่อนเฉยไปอ่อนพุ่งเฉยไปอ่อนไปแล้วน่ะไถชุดตัวไปไถชุดตัวเนาะไม่อ่อนวัวเนาะไม่อ่ะเนาะโอ้โหตะกะเลยลูกชะโบชายานะมณีขวัญเนาะไผ่ลูกก็นําไม่เยขวัญเนาะก็ได้ยานะวะเนี่ยโทษบ่จะอธิกไปไหนสายดูฮะโทษแล้วก็เยอะเลยเนาะจ้องเลยอ๋ออ่ะอ๋ออีอ่ะเนาะได้แค่เนี่ยนะ อ๋อนอนละไม่อ๋อละไม่ได้นี่มึงก็ว่าได้อ่ะอ๋อนอนละไม่น้องไม่สู้กับมวยเองบ้านเจ๋นเปลือกเกเฉฉบุละบ้านน้องดอกอวยกะนี่อธิธิกะไอ้ดอกอวยแต่ใส่ดีอ๋อสิอ๋อเนี่ยตันน้องไม่มีมวยห่อไม่ตะจาลุบไปเป็นมีแล้วปิดละจ้าทีนาเสียไม่ฉันน้องเลย เออเนาะพลอยแก่ๆจะอดิตดอกโอ้ยก็เป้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 
ဒီလိုယူစရာမုန်းစရာတွေနဲ့တွဲလှူတဲ့ဒါနာကုသိုလ်ကအကျိုးပေးတဲ့အခါကျတော့
Pisi osa dega do sama kau sama kau dabe melu gado nubrei nama si nol eh meplu cangso orang online itu kali mele ekcah tu piye itu kali terus ini mel oa oya no nama baga mama dek meplu di do omlo oh Jawa nanti bahasa aju bilang gigi wadu sebelum ni hati sedih senu nama bukan nama tapi sanoi, Maya, anak halu bila cuci nama bau, cuci betul po po no, kaya bila kuku dah cai toto adik kuku dah le keti dek cang, ni, nawe dua cai toto dah, apa boleh, no jota, jawa hari jalan daya de. Kailang, daya de kailang, mai. Tanya muda nanti lah, biudu mata ya luna lah. Kena demi usumet tematada. Biudu mata ya biamala. Tematada. Biudu mata ya biamala. Sejulai. Samatha bhavana ko ase mi so yang puan nai de pogo jato se yin bhyama bhi yao le be yao le anna samatha phyavanya na kammo we amai to le achan to jai bodo ase yama thana prakhaun ta ka da ho yama bhyama prakhaun ho kesu le vipadana Vaduma Vaya Nibala Vibhadana Vaduma Vaya Nibala Suji Vipadana kudu de yago Amyedan pwamyan ato de pogo de jado Te lan twa Nipan lan twa de du Vipadana Chupila le atotana to li pong ka Vee Eta lan a benazuele Tungla li la Akudu ta piyutu ma Twaya ape lan ti Dana dila piyutu ma dhaya luna lang ni Samatha dha pwadu ma dhaya bhyama lang tuh Vipadana pwadu ma dhaya nipan lang Benda lang le Suji lai Jaya Yuiche Lanli Dwe Kampwe Yabuma Jaya Yuiche Lanli Dwe Kampwe Yabuma Suji Lai Bama ma kere hayo kere on the road lode chye Mecha kaam wae na adhi maa kaani wae diya ni Chaya yue chhe lan li twe kaam phwe yao bu maa Yeah.
ตะโดมึงอยู่ก็เลยเนาะพระสาเคยบ่นเลยตะกะเด้เอมาสะเดบาเจเจอะอาใจบ่ดูบ่ทันฉันเนาะพ่นตาแลอเปพ่นตาอะมันบุ๊ดเดเมียนศีลาใจบ่ดูบ่เลียกะแลบ่หนีไอ้กล้าบ่ยะเนี่ยเอปัวตะมะทะใจบ่ดูบ่ท่องกะแลปรุขังกล้าเอกะมะวิปัตตนาใจบ่ท่องกะแลลิปองกล้าบ่ยะเนี่ยพระสาเคยบ่นเลย เออน่ะเล่ลีบ่บ่ตาอ๋อลีบ่เล่บ้าตาเนาะนะทีลุยลีตาเออตะกะเด้อฮ้อมาบ่อีมาโทอีมามาสะเดบาตะตะมาเด้เปบ่เนาะบ่เข้าดีเนาะมาเออลีบ่มาอุยมามามณีจ้าเนาะมามาบ่ได้เหมียวติเนาะอย่าตะกะเด้อติลาปามาฮ้อติลาละปานเนาะที่ชาบ่ได้เด้ตะกะเด้อมะยะเนี่ยเออเนาะติลาปานที่ชาโตแจ แกมามาเล่อปรคขณธิยามามาตมถะเนาะอย่าโอ้แกมะทันซะลิปองเจ็บบ่มาเนาะแหละมะกะหม่อวิปัตตนาตะกะเด้อฮ้อแกตะกะเด้อคุยไปดอกป่ายเอาเสียเอาละมันซุยหลอนเนาะปูยจี้จ่องอ้ายหลอได้บ่ยะเออน่ะจะมาตะกะเด้อพันตาไปบ่แล ลีนี่เนาะมายาลาเป็นตัวเลยลีนี่เนาะนั้นเลยแต่กูใจอ่ะกูยวยบ่ล่ะเอ๊ะอเปตั้วจริงอกุตุลันยวยบ่มายาไม่ยุล่ะลุนน่ะลุบิณะบิยอกจริงดานะทีละลันยวยบ่ยะมะบิยอกจริงตมะทะลันกูยวยบ่เนบะยอกจริงเบลันยวยมั้ยแล วิปัสสนาลันยวยใจอ่ะยวยลันเลิดแต่ไปสิเด้หมอล่ะละไห้ตัวอีทําไม่ได้แหละใจอ่ะยวยเล็บเปียงอะไรพลอฮะเล็บเปียงฮอดูเล็บบาตาเนาะลุยนี่ล่ะเมื่อเนี่ยนิธิบาตาไม่แม่อ่ะบาตาสนอเลยฮะบาตาลิปอง นะที่มีตาบาตาลิปบ่มีตาอย่าเจ้าก็เลยเจ้าก็เลยนั่นละบ่เนี่ยนะคลิเตนเนาะแม่นี่เนาะเนี่ยเราอ่ะได้สาน้องเมียคลิเตนเนาะก็อยู่ครับดีแล้วก็ก้าวคลิเตละกาเดละก้าวละกาเนาะก้าวละกาเนาะบ่เนี่ยละเจ๊ะเจ๊ะเฮ้ยอะละกาลิอะละกาฉิหนอดูเล่ลิเนาะมาบ่ป่องละเจ๊ะ มวยนั่นก็ได้เตียวก็ต้อนนี่เลยตั้วได้ลูกก็ตะบี้ๆนี้ล่ะมาเว้ยครับบ่ฮู้ล่ะเตียเอาเลยดีได้มั้ยตัวเนี้ยก็เลิกเด้นายตะละเลิกตัวได้กูก็บ่มาไม่เลิกสวยเด้อบ่มาเลิกได้ลูกก็บ่มาไม่อยากบ่เลิกได้ลูกก็ตะบี้ๆเนี่ยยัดตัวมาเว้ยมวยนั่นก็ได้ฮัลโหลแม่ติดตาคุยได้เจ๊ยอ่ะแล้วมวยอ่ะมุตาละแม่มาๆบ่ลงมวยได้เจ๊ยอ่ะเตีย อาจารย์ไหนโซเกก็ยังมากวนนี่ดาดามาพระยาศิโกเป็นงามนี่เซมนี่ไทม์เมสโซไทม์ลงไม่เอาล่ะพระสากุมมาตัดเองวินิถั่วเลยแล้วมาลงยาดาเว้ยพี่เป็ดอายุปุแล้วมาลงยาดาเว้ยพ้องไปแล้วมาลงยาดาเว้ยหมอล่ะแกโอ้รอบาฉันตั้วได้คํามาลุบไปสิลุบไม่เอาล่ะอะลุลุนาบีสิอะเยมาทันนี่วินิถั่วเลยมาลงไม่เอาล่ะนี่อ่ะตะกะเด้นี่น้าฉลอมวยอ่ะ ลูกวิหละเตียเตียหาบาติทอมมาลูชิตะกุฎาที่มะน้องตัวมวยเอี้ยวตะกะเลยฮอลูหลอปักกลุติหมาเวกีหลอใจกะซากลอนออารัญญะกะโดวารุกขะมูลากะโดวาตัญญะการะกะโดวาอารัญญะกะโดวาโตเดมาละยะรุกขะมูลากะโดวาติปิยิ่ง
वापिये माले याले तो न्यांगारा गड़ोवा सेंग ये ने निया तनिया या माले याले चैनल लोग ना तो हाँ अलांचा बोलो नदी तक आते लिले थोड़े याद जगह इलेक्ट्रावाला दी बेटा दिस बोकली माँ लपेट पीनो लगे पंवाएगी ले कलक ला लोपाक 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 लोचाने बालो लोपाक लो याने ले छह उदी होगी या अब लाभ उपाय तक यार उसे लाजू उपाय का माँ गिरा चलो तक आते मैं ना हेती यानी ना लपेट लपेट हबाम आवे बिना दो तक आते हो के तक आते कोई भी बाव याने नगारो ओरे या नगारो ओ नगारो बामा नम मेरो याने लन्ने यो मैं Come on, you are over my mind, is it? Huh? Come on, you are the young. Aida, Aida. No, Aida. No? Aida, I am not the honor. Tonight, that I got it, huh? Okay. Legato, we thought tonight by a ya. And maybe delay. There are you. Let me a hole. Lên má ta nó lùi đi là lên bèo hôm nay lên bèo nó chạy à vui lên bèo lâu rồi ta không chạy lên bèo này thì đuổi lên cái đào không mấy bèo đập bèo cho nó thì nó đập bèo cho nó chó là khai lúa bèo mấy dụ con chờ lên bèo ở bên lối là thì lâu lâu mà khai bèo đi không họ chẳng lẽ sẽ nhiều thì hơn này hơn năm mà lối bây giờ hoàng thì ôi nhiều bà bảo xe đẹp quá bà đó chẳng ơ được gặp bài tôi thấy được lý để được gặp đó chắc là gặp khai lúa bây giờ thì ngồi ở tất cả này hả cái khuyên biểu bà tất cả những cái bà tất thẻ thôi lấy tất cả bà tất đi cái hữu kỳ gắn đi cái loại xì áo nên thì cái là khuyên lòng mọi cái lý không ฮะเลยรอดบ้านลิวดาบ่แน่อ๋อไม่รอดตัวอ่ะนี่ที่จะเตียบ่ที่บ้านลิวดาไม่อ่ะอ๋อแล้วมันในออนั้นมันพลาบุกกับบุญบ้านลิวดาเล่เตียบ่ที่บ้านลิวดาเล่เมงลาสอนนี่บ่บ้านลิวดาสิเนาะบ้านลิวดาสิเนาะบ้านลิเลยอ่ะน้องตัวเขาเนาะ อ๋อป้าติเชอช่องท่อมาบ่แน่เกบ่เอ้ยบ่บ่ยืนนูเลยละแม่เตียบ่ยะเตียบ่แน่ยะเตียบ่แน่เอ้ยดูนะเตียบ่เอ้ยจิมลิสิยะเตียบ่แน่เอ้ยกะนะเตียบ่ก็อสนาซะเป็นน้องตัวกระดิเชอ๋อมาท่านหลอลั่วไปคือหลอได้ลูกนี่อ่ะเกเกเกตะกะตะเกยละนี่ก็ท่องกะ ไปอ่ะไปได้แต่กะแต่แม้ก็ตัวไม่พลุไอ้เขาอนุโลมว่าไม่พลุอ่ะใช่เนาะแม่เนี่ยแกก็ทะเลาะกันอยู่ตะกะมึงกะกว่าได้กูกะกูกะดิละกะละกะเนาะจ้อลองตาตองค่ะที่บ้าจ้อตาน่ะที่บ้าจ้อตาเนาะสมมุติเสร็จแล้วบาพลุอะเลยบาจ้อตาเท่าละทีฟังตา 4 มวยอะไรจ้าบ่จ้อละตาโกกะเดฮะชุนนาถุยบ่ดออฉติยะดาเนาะเว้ยเออแจลุแจดฉติยะเนาะอถ่นแลตาบ่อธิชาดุสะเดบานเนาะหมาอาอาบ่ลิเอ้อแม่ชาวชานะมาดะมวยเอ้อสนะละเกยอริยะดาดูเนาะเว้ยอาอาเดซานะมาดะเนาะตะกะเดเออแม่เลอผาดุเนาะบ่ลิในละติยะถวะดูอผาดุดิยอบ่ได้ดุเด้ ไม่ฉันนี่คุยดูก็ถ้าอ่านเสียปี้เกมันได้ผ่านดูแล้วดูไม่อ่ะเออนะถ้าจะกระช่องคุยดูเลยละพระอาเกษามันได้ผ่านแล้วสิไม่เออนั่นน่ะเตียกันเนาะได้ดูได้เอได้อาได้กี้ไม่อ่ะเออน่ะเตียก็ดูมาตะบุละเว้ยเลยไม่อ่ะเออเราจะมาตะกะเนี่ยชุนนาตัวนั้นสติยะเนาะได้คุณเอาดิโอเคถอดบ้านล่ะ
มายาตังคะโลหะใจใจใจในใจใจไปเลยใจเลยใจเลยใจตัวเนาะตังคะทายหุ่นนี้ใจอ๋อหลีใจอ๋อฟูใจอ๋อฟูใจอ๋อใจเลยสิอ๋อมาไปแล้วตัวพิธีการเลยเหรอเออเราจะเอาละฮะบ้าทองเนี่ยยาวไว้เนาะมันในที่มันเราจะแต่ได้ไปแล้วตัวเนี่ยแกต้นไหนไม่ได้กูกาดิตาดาวะคาเต้ได้ยาเกย์เอเยชันดาชิบาเซ เสชะมาเสชะนาตาตนาผู้ในญาบาสิเอหะเตยานาเมยังกวาภาวนาบวชในญาบาสิอุนาเตยิชินด้วยบาลิ เนียมากะขณะดาบินเตระสะดะมะมุสิจิเนลลาเปียงจะทาวะสิตัตวะหุตะยุตัตวะเตยาตุยฉัมเมตตายาชิวาสิ ตาเดวันนั้นเราเปล่าเปล่าตัวเราก็ดูตาเดวันตัวเจ้าก็เจออินเดียก็ปีพิวเลี้ยงเยอะสามปีต้องรู้บ้างดูเติมเนื้อชีกิสัยก็เว้นยาเด็ดที่นักการงานมาบ้างตัวเราก็ดูดีอาบมาเนี่ยน้ำไม่มาเลี้ยงมาบ้างมาสักก็มีแต่อาบมาได้ขอญาติที่เกียรติ ตาบกิสานิมิมิโนพิลวยานาสะเดลกิสะอุตมยะโตโกตัมปะนิทากุสิโกงาปิปิสะอัพพิลอาทะนัยยะโกยาตะติ